코골이가 심하면 심장이 쉬지 못합니다. 최근에 아내분이 혼자 내원하셨는데 남편분 코골이 때문에 지난번에 같이 오셨던 분이에요. 표준형 구강장치를 쓰기 시작하면서 밤마다 울리던 코골이가 80% 이상 줄었다고 하셨어요. 가끔 자다가 장치가 빠지기도 하는데 그럴 땐 입에 테이프를 살짝 붙이면 입이 벌어지지 않아 훨씬 편하게 쓸 수 있어요. 코골이를 그냥 소리 문제라고 생각하시는데 그게 아니라 산소가 부족해지면 심장이 더 빨리 뛰고 혈압도 오르고 뇌기능, 호르몬 균형까지 무너질 수 있어요. 당뇨 위험도 커지고 아침에 피로가 풀리지 않는 이유가 여기서 시작될 수도 있습니다. 가장 가까운 가족들의 잠까지 방해하는 코골이. 턱의 균형을 바로잡으면 해결의 실마리를 찾을 수 있어요.